మన పార్టీ పేరు చెప్పాలా? రెడీయా? టిఆర్ఎస్ कविता ने अपनी नई सियासी जमात तेलंगाना राष्ट्रीय सेना टीआरएस का बाज़ाब्ता ऐलान कर दिया। कविता ने कहा कि आज के केसीआर पहले वाले केसीआर नहीं रहे। तेलंगाना अवाम मुश्किल में है मगर वो अवाम के दरमियान नहीं आते। कविता ने अपनी पार्टी के मंशूर टीआरएस 5 जनिया के तहत मुफ्त तालीम, मुफ्त इलाज, किसान को इज्जत, 4 लाख नौकरियां और समाजी तेलंगाना का वायदा किया है। इन्होंने वजीर आला रेवंत रेड्डी हुकूमत पर सख्त तनकीद करते हुए कहा कि तेलंगाना अवाम मुश्किलात का सामना कर रही है। कविता ने कहा कि वो एक माँ की तरह पुख्तगी के साथ सियासत करना चाहती हैं, क्योंकि माँ के जज्बे से हुकूमत होगी तभी तेलंगाना के 3.5 करोड़ बच्चों की तकलीफ दूर होगी। మన పార్టీ పేరు చెప్పాలా? రెడీయా? టిఆర్ఎస్ నేను తెలంగాణ ప్రజలందరికీ చేతులు జోడించి నమస్కరించి ఒక మాట చెప్తున్నా, హార్ట్ఫుల్ గా చెప్తున్నా, నా హృదయాంతరాల నుంచి ఒక మాట చెప్తా ఉన్నా. నేను తెలంగాణలో ఉన్న 3.5 కోట్ల మంది తెలంగాణ బిడ్డలందరికీ ఒక అమ్మగా పరిణితి చెందాలనుకుంటున్నా. ఎందుకంటే ఒక అమ్మతనంతో పరిపాలన జరిగినప్పుడే బిడ్డలకి ఏదైనా కష్టం వస్తే అమ్మ హృదయం బద్దలవుతుంది. అటువంటి దుఃఖంతో పరిపాలన జరిగినప్పుడే, అటువంటి సంవేదనతో పరిపాలన జరిగినప్పుడే, అటువంటి ఆర్తితో పరిపాలన జరిగినప్పుడే రాష్ట్రం ముందుకు పోతుంది, రాష్ట్రంలో ఉన్న ప్రజల కష్టాలు తీరుతాయి. ఆనాటి కేసీఆర్ వేరు, ఇప్పటి కేసీఆర్ వేరు. హైడ్రాల ఇల్లు కూలిపోతుంటే అన్నా ఎక్కడున్నావు రా, వచ్చిందా? రైతులకు వర్ష బీభత్సమై మొత్తం పొలాలు మునిగిపోతే వచ్చిండ్రా? ఆ సారు రారు. గుంటనెక్కల తోడేళ్ల చేతిలో ఖైదీ అయినటువంటి మనిషి మన మనిషి కాదు. మొత్తం రాష్ట్రంలో పీక్ కట్టలు కట్టం, నేషనల్ పార్టీ పెడతామని పోయిన తప్పితే తెలంగాణ ప్రజలను పట్టించుకోలేదు. ప్రేమ నాకు కూడా ఉంది, నాకు తండ్రి కావచ్చు, అది వేరే విషయం. కానీ ఒక రాజకీయ నాయకుడిగా వారు ఈ మధ్య రాజకీయ పరిణితి కోల్పోయి మాట్లాడుతూ ఉన్నారు. ఒక కర్కోటకుడి పాలన నడుస్తుంది అలా తెలంగాణలో, ఇబ్బంది పడుతున్నారు ప్రజలు. ఆదుకోవాల్సిన అమ్మ లాంటి మన పాత కేసీఆర్ ఏడి? ఆయన మన కేసీఆర్ కాదు, మారిన కేసీఆర్, మరబొమ్మ లాంటి కేసీఆర్. కాబట్టే ఇవాళ నేను నిలబడి యుద్ధం చేస్తా ఉన్నా. ఒక కర్కోటకుడి పాలన నడుస్తుంది అలా తెలంగాణలో, ఇబ్బంది పడుతున్నారు ప్రజలు, మోసపడుతున్నారు, ఏడుస్తున్నారు. బాధ అనిపిస్తుంది ఒక పొలిటికల్ లీడర్